วันนี้พี่น้องนำพระคัมภีร์มาไหมครับ Do you have your Bible with you this morning? ท่านนำมาให้เราดูขึ้นนะครับ If you do, please raise it up with me. และกล่าวว่านี่คือพระคัมภีร์ของข้าพเจ้า And say with me, this is my Bible. นี่คือพระวจนะของพระเจ้า This is the word of God. นี่คือเมล็ดจากสวรรค์ It is the seed from heaven. ที่จะเข้ามาฝังในหัวใจ It will be buried in my heart. และก่อให้เกิดผลมากมาย And it will bear much fruit. ข้าพเจ้าจะทราบน้ำพระทัย I will know God's will. และทำตามน้ำพระทัย I will do His will. และพระเจ้าจะได้รับเกียรติ And God will be glorified.ผ่านชีวิตและงานรับใช้ของข้าพเจ้า Through my life and ministry ในพระนามพระเยซูคริสต์ In Jesus name Amen Amen ขอพี่น้องเปิดมาที่สดุดีบทที่119ข้อที่119นะครับ Let us turn to the book of Psalms chapter 119 verse 119เราได้ศึกษาเรื่องนี้มาแล้วนะครับ And we studied in this subject already นั่นก็คือเราจะเป็นพยานฝ่ายพระองค์ได้อย่างไร That is how are we going to be his witness วันนี้จะเป็นตอนที่2นะครับ So today is part 2ผู้เขียนสดุดีได้กล่าวเอาไว้นะครับว่าพระองค์ทรงทิ้งบรรดาคนอธรรมของแผ่นดินโลกเหมือนทิ้งขี้แร่เพราะฉะนั้นข้าพระองค์รักบรรดาพระโอวาทของพระองค์ Psalms 119 verse 119 You put away all the wicked of the earth like dross Therefore I love your testimoniesมีชีวิตหลังความตาย there's life after death มีที่ที่ทุกคนจะต้องไป there's a place where everybody has to go มีที่ที่คนชอบทำไปและมีที่ที่คนอธรรมไป there's a place for the righteous to go and the place for the unrighteous to go ขอบคุณพระเจ้านะครับที่พระวจนะของพระเจ้าได้เปิดเผยทางที่เราจะได้รับการชำระให้กลายเป็นคนชอบธรรมและไปยังสวรรค์ซึ่งเป็นบ้านนิรันดร์ของเรา And thank God because God has revealed to us the way that we should go so that we can be the righteous one and then we can eternally go to our home in heaven กล่าวได้ว่าเรารอดได้เพราะพระวจนะของพระเจ้า So in other words we can say that we are saved by the word of God ถ้าเราไม่รู้พระวจนะเราไม่สามารถรู้จักทางรอดนั้นได้ And if we do not know the word then we would not know the way เพราะเหตุนี้เราควรจะรักพระวจนะThis is why we need to love the word. ถ้าเรารักพระวจนะเราจะใช้เวลากับพระวจนะ And if we love the word, then we will spend time with the word. ผมได้มีโอกาสคุยกับผู้เชื่อท่านหนึ่งนะฮะ I had this opportunity talking with another believer. เขาเล่าให้ฟังว่าเขาอ่านพระคัมภีร์วันละหนึ่งบท And she told me that she reads her Bible one chapter a day. แล้วก็เปิดโทรศัพท์มือถือของเธอให้ดูนะครับว่าแต่ละวันที่เธออ่านไปแล้วเธอก็จะติ๊กนะครับว่าเธอได้อ่านแล้ว And she showed me the application on her phone that every time that she finished one chapter, she can cross it off. วันละบทดีกว่าอ่านวันละ5บทแต่ไม่ได้อ่านอีกเดือนหนึ่ง A chapter a day is better than 5 chapters a day and then that's just one time a year คุณเคยมีไหมครับอ่านเพื่อทำสถิติ Have you ever tried this trying to read as fast and as much as possible แล้วคุณพบว่าผ่านไปแล้ว2เดือนคุณไม่ได้อ่านพระคัมภีร์อีกเลย And then you found out later that after 2 months you stopped reading the Bible altogether ดังนั้นขั้นต่ำวันละบทครับ So at least you try to read one chapter a day อ่านช้าๆ and just read it slowly ขอพระเจ้าช่วยให้คุณเข้าใจได้ and you can ask God for the revelation เพราะถ้าเกิดคุณไม่เข้าใจอ่านไปมันก็ไม่ได้เกิดประโยชน์อะไรให้กับคุณเลย because if you read and you don't understand then it won't benefit youคุณต้องรู้ก่อนว่าใครพูดกับใครพูดเรื่องอะไร So you need to firstly know who is doing the talking, who is he talking to, and under what circumstance. ว่าถ้าเกิดคุณไม่รู้คำตอบ3อันนี้คุณจะไม่เข้าใจเรื่องที่กำลังคุยอยู่ And if you do not have the answer to these three questions, then you may not be able to understand completely what that verse is talking about. เพราะพระวจนะเปิดเผยทางรอดที่ทำให้เราไม่ต้องถูกทิ้งอย่างขี้แร่ Because the word of God will reveal us the way that we can practice so that we would not be
thrown away like dross. เราจึงควรรักบรรดาพระโอวาทของพระองค์ That's why we need to love all of his testimonies. คำว่าพระโอวาทนี่นะครับจริงๆแล้วควรจะแปลว่าคำพยานนั่นเองเรารักคำพยานของพระองค์ We love the testimony of God. และแน่นอนคำพยานของพระองค์ก็อยู่ในพระคัมภีร์นั่นแหละ And of course, his testimony is recorded in the Bible. ไม่ได้อยู่บนท้องฟ้า It's not up in the sky. คุณไม่ต้องไปดูว่าโอ้ตอนนี้เมฆกำลังเป็นรูปงวงช้างพระเจ้ากำลังเปิดเผยอะไรอยู่ You don't have to try to guess. Oh, okay. Now I can tell that the cloud looks like this and this and that. So I have to get the interpretation for this. หรือเปิดดูรูปที่คนเขาส่งมาเป็นรูปเมฆและเป็นรูปพระเยซู Or you don't have to go through those pictures that is sent by many Christians saying that oh, it looks so much like Jesus. รู้ไหมครับเขาจะทำเมฆให้เป็นรูปอะไรก็ได้ You know that.Through the computer, they can make the cloud look like anything. จะทำให้เป็นรูปโดเรมอนก็ได้ It can turn into a Doraemon. Okay, สมมติว่าเป็นรูปพระเยซูแล้วยังไงพระองค์กำลังสื่ออะไรอยู่ผ่านทางเมฆนั้น Okay, all right. If you happen to see a cloud looking like Jesus, what is he trying to tell you? ถ้าอยากรู้เรื่องพระเยซูมากกว่าแค่เห็นเมฆแล้วต้องมานั่งแปลอ่านพระคัมภีร์ครับIf you want to know about Jesus more than just trying to find the interpretation on the cloud, just go to the Bible and read it. พระองค์จะสอนแม้กระทั่งให้คนรู้น้อยเข้าใจได้ And he is going to teach in a way that even the low educational person can understand. การนั่งดูเมฆแล้วมานั่งเดาเอาว่าวันนี้มันหมายถึงนั่นนี่คุณเป็นแม่หมอหรือไง Trying to look at the cloud and give the interpretation to it is just so not wise.ทำอะไรก็ทำให้มันสุดไปเลย If you are going to do anything, just make sure you do it to the best. ถ้าจะดูเมฆก็ไม่ต้องอ่านพระคัมภีร์ If you want to guess the cloud, then don't read the Bible. ถ้าจะอ่านพระคัมภีร์ก็ไม่ต้องดูเมฆ If you are going to read the Bible, just don't look at the cloud. บางคนรู้พระคัมภีร์พอจะเป็นภัยกับตัวเองและผู้อื่น Some people they know the Bible enough just to harm themselves and others. มีคนนึงเล่าให้ผมฟังThere's a person told me this. ว่าที่คริสตจักรเขาเนี่ยชวนให้ดื่มปัสสาวะ That in his church they have this invitation for everyone to partake the urine. ผมไม่ได้บอกว่าคริสตจักรนั้นอยู่ในประเทศไทยนะ And I'm not saying that church is in Thailand. เราไม่ต้องไปหาดูนะครับ So don't try to Google it.โดยการดึงข้อพระคัมภีร์ในพันธสัญญาเดิมว่าอย่าให้น้ำพุของเจ้าไหลไปตามลานเมืองby trying to go to the old covenant saying that well there's a scripture verse saying that do not allow your fountain flow all over the place แล้วก็เลยเข้าใจว่าน้ำพุที่ว่านั้นก็คือปัสสาวะนั่นเอง and so they interpret they interpreted that fountain means their urine ก็เลยชวนสมาชิกดื่มปัสสาวะนะ and so they invite all the members all the congregation to drink the urine นี่คือสาเหตุที่เราต้องรู้จักพระวจนะของพระเจ้ามั้ยฮะ this is why we need to know the word of god ง่ายที่สุด and very simple ถามว่าพระเยซูเคยดื่มมั้ย ask yourself if you had ever seen jesus drink the urine เปาโลเปโตรเคยดื่มมั้ย paulPeter, have they ever drank? Have they ever drank that? ถ้าไม่เคยก็ปล่อยสัญญาภิบาลคุณดื่มต่อไป If not, then just allow your pastor to drink it on his own. เอ้ยมันไหมฮะปล่อยสัญญาภิบาลคุณดูเมฆต่อไปเรื่อยๆแล้วตีความไปเรื่อยๆ Just let your pastor continue to give the interpretation to the cloud, and you could just go read the Bible. แต่เป็นหน้าที่ของเราแต่ละคนเนี่ยต้องประพฤติตามพระวจนะของพระเจ้าเท่านั้นIt is our responsibility to practice the word of God. เอาล่ะเราควรจะรักคำพยานของพระเจ้า And so we need to love the testimony of God. คำพยานคืออะไร What is the testimony? ขอบคุณที่แย่งตอบนะฮะ Thank you for answering. ในพระคัมภีร์มีบอกไว้ว่าหากวันหนึ่งมีคนมาถามเกี่ยวกับคำพยานของพระเจ้าว่าคืออะไรให้ตอบไปดังนี้ There's there's a part in the Bible saying that if somebody come to you and ask you about the testimony of the Lord, answer him this way. ไปดูเฉลยธรรมบัญญัติบทที่6ข้อ20นะฮะ Let us go to Deuteronomy 6:20. เมื่อเวลาต่อไปบุตรของท่านจะถามท่านว่าพระโอวาทหรือคำพยานนะครับกฎเกณฑ์และกฎหมายซึ่งพระเยโฮวาห์พระเจ้าของเราทั้งหลายได้บัญชาท่านทั้งหลายไว้นั้นมีความหมายว่าอะไร Deuteronomy 6:20.When your son asks you in time to come, saying, "What is the meaning of the testimonies, the statutes, and the judgments which the Lord our God has commanded you?"
อะไรถ้าบุตรของเราถามเราว่าคำพยานของพระเจ้าหมายถึงอะไร If our son asks us what is the testimony of the Lord meaning ข้อ21 Verse 21แล้วท่านจะตอบบุตรของท่านว่าเราเป็นทาสของฟาโรห์อยู่ในอียิปต์และพระเจ้าที่ทรงพาเราออกมาจากอียิปต์ด้วยพระหัตถ์อันทรงฤทธิ์ Verse 21 Then you shall say to your son we were slaves of Pharaoh in Egypt and the Lord brought us out of Egypt with a mighty hand เราควรจะเล่าคำพยานว่าเมื่อก่อนเราเป็นคนอย่างไร So the testimony we should tell is about how we used to be และพระเจ้าได้ช่วยกู้เราไว้แล้ว And how God has delivered us และอย่าไปเสียเวลานานมากนักว่าเมื่อก่อนเราเป็นอย่างไรแล้วก็มาพูดนิดเดียวว่าพระเจ้าช่วยเราอย่างไร And there's no need for you to spend so much time talking about your past of how you were and spend a little time talking how God has changed youเขาพูดเพียงแค่ว่าเราเป็นทาสของฟาโรห์อยู่ในอียิปต์แค่นั้นเองสั้นๆ The thing that he said is just we were slaves of Pharaoh in Egypt That's it ทันใดนั้นได้กล่าวต่อไปว่าพระเจ้าได้ทรงพาเราออกมาจากอียิปต์ด้วยพระหัตถ์อันทรงฤทธิ์ And immediately he followed by saying and the Lord brought us out of Egypt with a mighty hand ถวายเกียรติแด่พระเจ้าทันที Glorify God right away ผมเคยอ่านหนังสือเล่มนึง I used to read a bookไม่รู้ว่าทนอ่านได้อย่างไร And I don't know why I put up with reading this book so much หลายร้อยหน้านะฮะ There are hundreds of pages เล่าคำพยานของคนคนหนึ่ง And it talked about the testimony of a man เล่าแต่ตัวเองมีปัญหาอะไรบ้าง And he talked about all of his troubles and problems that he faced แล้วพอถึงหน้าสุดท้าย And toward the very end of the last page ขอบคุณพระเจ้าที่พระองค์ทรงช่วยข้าพเจ้า He said well thank God because he helped me แล้วก็จบอยู่แค่นั้น And that's it คำพยานไม่ควรเป็นแบบนั้น A testimony shouldn't be like that เราไม่ควรจดจ่ออยู่กับที่ปัญหาหรือขยายปัญหาให้มันใหญ่หรือให้เกียรติแก่ปัญหาขนาดนั้น We should not put so much focus on that problem or try to exaggerate it until it is so big มันจะกลายเป็นว่าพระเจ้าช่วยเราไม่ได้ And it will become like God cannot really help youมันกลายเป็นว่าปัญหานั้นยิ่งใหญ่เหลือเกิน It's like that problem is so huge เวลาเล่าคำพยานเราไม่ควรจะเล่าเพื่อให้คนอื่นมาสรรเสริญเรา When we tell testimony it is not for people to praise us ว่าเรานั้นถึกทนขนาดไหน That we had put up with so many things แต่เราควรจะบอกว่าเราเหมือนทาสนั่นแหละคือไม่มีทางออกแล้ว And we actually have to tell them that we were just like slaves there was no way outแต่พระเจ้าช่วยข้าพเจ้าให้พ้นออกมาได้ But with the mighty hand of God he delivered me โรมบทที่6ข้อ22นะฮะ Romans 6:22 แต่เดี๋ยวนี้ท่านทั้งหลายพ้นจากการเป็นทาสของบาปและกลับมาเป็นทาสของพระเจ้าแล้วผลสนองที่ท่านได้รับก็คือการชำระให้บริสุทธิ์และผลสุดท้ายคือชีวิตนิรันดร์ Romans 6:22 But now having been set free from sin and having become slaves of God you have your fruit of holiness and the end everlasting life ขอให้คุณรับความรอดตอนอายุ40 So even though you just received Jesus Christ when you were 40ไม่ต้องไปเสียเวลายาวนานมาก Don't waste so much timeบอกเลยว่าพระเจ้าทรงช่วยข้าพเจ้าให้พ้นจากการเป็นทาสของบาปแล้ว You can say right away that God has delivered me from being a slave of sin ตอนนี้ข้าพเจ้าเป็นทาสพระเจ้าแล้ว Now I am God's slave หมายความว่าไงครับ What does it mean เมื่อก่อนเราเคยแย่ขนาดไหน We used to be so bad แต่วันนี้เราเชื่อฟังพระเจ้า But now we obey God ผมเองเมื่อเล่าคำพยานเกี่ยวกับตัวเองนะฮะ When I tell a testimony about myself ผมจะไม่เสียเวลามากว่าตัวเองนั้นเลวร้ายมากขนาดไหน I'm not going to spend so much time talking about how bad I was ผมจะพูดสั้นๆเท่านั้นเอง I'm just going to spend a little time on that ว่าอะไรก็ตามที่ผู้ชายสมัยก่อนก็ทำผมทำหมด Because anything at all that you can imagine a man used to do in the past I used to do that all แต่พระเจ้าช่วยกู้ผมเอาไว้ But God deliver me ถ้าไม่ใช่พระองค์แล้ววันนี้ผมเองอาจจะไม่มีชีวิตอยู่แล้วก็ได้ If it wasn't for him maybe I'm not alive today แล้วก็ถวายเกียรติทั้งสิ้นแด่พระองค์ And then I glorify all the glory to the Lord Amen มั้ยครับ Amen เราไปดูต่อในเฉลยธรรมบัญญัติบทที่6ข้อ22นะฮะ Again go back to Deuteronomy 6 and we go to verse 22เราจะไล่ไปเรื่อยๆตั้งแต่ข้อที่20ลงมานะฮะตอนนี้เรามาถึงข้อ22แล้ว So we will continue on from verse 20 and now we are
on verse 22. แล้วเราก็จะไปดูว่าพันธสัญญาใหม่พูดเกี่ยวกับแต่ละข้อไว้ว่าอย่างไร And then we will compare that to the New Testament. ดังนั้นหากคุณยังใช้หนังสืออยู่ก็หาอะไรขั้นเฉลยธรรมบัญญัติบทที่6เอาไว้นะฮะ So if you're still reading the Bible as a book, then find something to put between those pages and then we can flip back and forth. และพระเจ้าทรงสำแดงหมายสำคัญและการอัศจรรย์ทั้งที่ใหญ่โตและที่ร้ายเหนืออียิปต์นะฮะจริงๆที่ร้ายนี้หมายถึงที่รุนแรงนะครับเหนืออียิปต์และเหนือฟาโรห์ตลอดจนราชวงศ์ของท่านต่อหน้าต่อตาเราทั้งหลาย And the Lord showed signs and wonders before our eyes great and severe against Egypt Pharaoh and all his household จากนั้นให้เราพูดถึงเรื่องการอัศจรรย์ของพระเจ้านะครับ And then we talk about how God has performed his miracles เพราะเมื่อเราไปเล่าคำพยานแล้วเรากำลังพูดถึงศาสนามันจะไม่มีฤทธิ์เดชอะไรทั้งสิ้น Because if we tell testimony but we share about the religion then it will have no power whatsoever เพราะว่าทุกคนก็นับถือศาสนาที่มันมีอายุเป็นพันปีทั้งนั้น Because everybody also believe in that religion and those religions can being like forthousands of years already ดังนั้นการที่เราจะไปบอกศาสนาของเราดีกว่าของเขาหรือของเขาดีกว่าของเรามันไม่มีประโยชน์อะไร So there's no use for us to compare our religion to theirs มันไม่มีใครโต้แย้งประสบการณ์ส่วนตัวของเราได้ But no one can deny that the experience we have were real เพราะนั่นคือสิ่งที่เกิดขึ้นกับตัวเราเอง Because that is something happened to usเอเมนไหมครับเอเมนดังนั้นการจะบอกศาสนาของเราดีกว่าของเธอมันจะทำให้เราชกต่อยกันในที่สุดนะ So by comparing our religion that is better than others, then that would just brought quarrels to the conversation. แต่เมื่อเราพูดถึงผลที่เกิดขึ้นในชีวิตของเราแล้วไม่มีใครโต้เถียงได้ But if we share about the fruit or the result that happened in our life, no one can reject that or deny that. เหมือนอย่างที่เรากำลังว่ายน้ำอยู่ในสระว่ายน้ำNo one can argue. It's just like when we are swimming in a swimming pool. แล้วจะมีคนบอกว่าสระว่ายน้ำนี้มันไม่มีน้ำ And if somebody should come to you and say that, well, there's no water in this pool. ไม่มีถ้ามันไม่มีน้ำแล้วฉันลอยตัวอยู่กลางอากาศได้ยังไง If there's no water, then how come I can float? Is it like I'm floating in the air? ดังนั้นนี่คือประสบการณ์ของฉัน So this is my experience. ไม่มีใครโต้แย้งได้ No one can argue with that. และคนทั้งหลายเขาอยากรู้ว่าพระเจ้ามีจริงหรือเปล่า And everybody wants to know if God is real และเขาจะรู้ได้ผ่านประสบการณ์ของเรานั่นเอง And the only way that they can know is through our experience แต่ผมเชื่อว่าคริสเตียนทุกคนที่รับพระเจ้าเป็นองค์พระผู้เป็นเจ้าแล้วต้องมีประสบการณ์กับพระองค์อย่างแน่นอน And I believe that every Christian who received Jesus Christ as their Lord has experience with him เว้นแต่คุณจะมองว่าพระเจ้าอยู่ห่างไกลแล้วคุณตัวเล็กนิดเดียวแล้วพระองค์ไม่ห่วงใยอะไรคุณ Unless you see that God is so far away and you're so tiny that you have no significance in His eye and He cares for you for nothing แล้วคุณต้องไปอาศัยกฎเกณฑ์ระเบียบหรือพิธีกรรมต่างๆนานาเพื่อพยายามที่จะเสนอหน้าไปหาพระองค์ And you try to follow those practices and regulations and rules in order for you to be able to get a little closer to the Lord หรือคุณจะเอาเส้นทางลัดเลย Or do you want a shortcut เชื่ออย่างที่พระเยซูสอน Believe the way that Jesus teaches นั่นคือเราอยู่ในพระเยซู That is we are in him พระเยซูอยู่ในพระบิดา And he is in the father เราเองก็อยู่ในพระบิดา And so we are in the father เราอยู่เบื้องขวาพระหัตถ์ของพระเจ้าในสวรรคสถาน And we are sitting at his right hand in heavenly places เรามีชีวิตและเป็นอยู่อยู่ในพระองค์ And we live and we are alive and we live in himไม่ว่าเราจะคิดอะไรพระองค์ทราบทุกความคิดของเรา And no matter what we are thinking about he knows every thought that we have พระองค์ทราบก่อนที่เราจะอธิษฐานแล้วว่าเราต้องการอะไร And he knew before we open our mouth to ask what are we going to ask for ถ้าเราเชื่อแบบนี้เราจะมีประสบการณ์กับพระองค์ทุกวัน And if we believe this way then we will be able to experience him every day คุณจะทำให้มันยากมันก็ยาก So it is up to you if you're going to make it hardทำให้ง่ายก็ง่าย Or you're going to make it easy พระเยซูทำส่วนยากเพื่อให้เราได้ส่วนง่าย
Jesus did the hard part already so that we can do only the easy part. ดังนั้นไม่ใช่การตะเกียกตะกายของเราที่จะไปเสนอหน้าหาพระเจ้านะฮะ So it is not how we can struggle ourselves to get closer to God. แต่เป็นความเชื่อในพระวจนะของพระเจ้าว่าพระองค์อยู่ในเราแล้ว But it is the faith that we have in God that he is already in us. รู้จักเรายิ่งกว่าที่เรารู้จักตัวเอง And he knows us more than we know ourselves. รู้ว่าก้าวต่อไปของเราเนี่ยจะไปทางไหน He knows our next step และพระองค์เต็มใจที่จะช่วยเรา And he is so willing to help Amen ไหมฮะ Amen ถ้าคุณเชื่อแบบนั้นคุณจะได้พระเจ้าที่ใกล้ชิดคุณ If this is how you believe then you will know the Lord that is so close to you ดังนั้นพระเจ้าเป็นพระเจ้าที่ทำการอัศจรรย์ God is the God who perform miracles เราต้องมีความคาดหวังว่าเราจะเห็นการอัศจรรย์ของพระองค์อยู่เสมอ So we need to expectTo experience his miracles daily. Marko บทที่16ข้อที่17และ18นะฮะ Mark 16 verses 17 and 18. มีคนเชื่อที่ไหนหมายสำคัญเหล่านี้จะบังเกิดขึ้นที่นั้นคือเขาจะขับผีออกโดยนามของเราเขาจะพูดภาษาแปลกๆเขาจะจับงูได้ถ้าเขากินยาพิษอย่างใดจะไม่เป็นอันตรายแก่เขาและเขาจะวางมือบนคนไข้คนป่วยและคนเหล่านั้นจะหายโรค Mark 16 verses 17 and 18 and these signs will follow those who believe in my name they will cast out demons they will speak with new tongues they will take up serpents and if they drink anything deadly it will by no means hurt them they will lay hands on the sick and they will recoverรู้ไหมว่ามารมันต่อสู้เรื่องนี้มากที่สุด Did you know that this is the subject that the devil fight with the most? มันจะบอกคุณว่าโอ้ยนี่มันไม่ได้อยู่ในข้อพระคัมภีร์นี่ถูกเติมเข้ามาเอง He is going to tell you that well this is not in the Bible. People just try to put this in the Bible. ต้นฉบับที่ดีที่สุดไม่มีข้อความเหล่านี้ But the original text there's no verses like this.คุณรู้ไหมว่าทำไมมันกลัวว่าคุณจะเชื่อว่านี่เป็นถ้อยคำของพระเจ้าDid you know why the devil is so scared that you will know the truth from these two verses? ความหมายสำคัญแรกคือคุณจะขับมันออกไปนั่นเอง Because the first sign that will follow you is you will cast that demon out. มันพยายามจะเอามาระโกบทที่16ออกจากพระคัมภีร์ That's why he tried to bring out the book of Mark chapter 16. แต่ผมเชื่อมาระโกบทที่16 But I believe in Mark 16. และผมมีประสบการณ์กับมาระโกบทที่16 And I experienced it.เอเมนไหมฮะเอเมนเกี่ยวกับเรื่องของงูแล้วก็ยาพิษอย่าไปลองนะฮะ About serpents or snake or poison don't try that รู้ไหมครับที่มารได้เข้ามาทดลองพระเยซูให้กระโดดลงไปเพราะว่าเดี๋ยวทูตสวรรค์จะประคองเท้าของท่านเอาไว้Do you remember when the devil came to Jesus and tried to tempt him, asking him to jump off the cliff and saying that the angels will support his feet? แม้จะมีข้อพระคัมภีร์ข้อนั้นอยู่ในพันธสัญญาเดิม Even though there's a promise recorded in the Old Testament, ว่าหากพระองค์กระโจนลงไปจะไม่เป็นอันตราย That God will help support, He will put angels to support your feet.คำถามคือพระองค์กระโดดลงไปไหม But we have to ask the question Did Jesus jump off the cliff พระองค์บอกว่าไงฮะ What did he say อย่าทดสอบองค์พระผู้เป็นเจ้า Do not test the Lord your God ดังนั้นหากศิษยาภิบาลของคุณเอางูมา So if your pastor bring up a snake to you แล้วบอกถ้าคุณเป็นศิษย์ถ้าคุณเป็นคริสเตียนจริงคุณจะต้องให้งูกัดแล้วคุณจะไม่เป็นอันตรายHe said it well. We have to prove if you are a true Christian or not by letting this viper to bite you. And if you are truly a Christian, then you won't be harmed. ศิษย์อภิบาลคนนั้นโดนมารล่อลวงให้พูดออกมา That means that pastor is seduced by the devil that he spoke those out. เพราะมารบอกถ้าท่านเป็นพระบุตรของพระเจ้าจงกระโจนลงไปเถิด Because the devil said to Jesus that if you truly are the son of God then jump off this cliff. งั้นสบคนไหนที่บอกว่าถ้าคุณเป็นคริสเตียนจริงคุณจะต้องให้งูกัดแล้วไม่เป็นอันตราย So if there's a pastor saying that if you truly are a Christian then you have to let this viper bite you and see.ให้บอกกับเขาไปเลย You can just tell him frankly อย่าทดสอบองค์พระผู้เป็นเจ้า Do not test the Lord your God Amen ไหมฮะ Amen มีสบที่ชวนสมาชิกเป็นร้อยคนดื่มยาพิษ There are pastors inviting their congregation to drink poison แล้วก็ตายกันหมดเลยนะครับ And they're all dead ถ้าวันหนึ่งสบคุณ
ชวนคุณดื่มยาพิษ So if one day your pastor is asking you to join him in the drink of poison ให้พูดกับเขาเลยว่าอย่าทดสอบองค์พระผู้เป็นเจ้า Just tell him do not test the Lord your God อยากดื่มให้ดื่มเอง If you want to drink be my guest อาจารย์อยากให้หนูเทศในงานของอาจารย์มั้ย So I guess that you want me to take your place on the stage ง่ายๆเลยนะครับถามตัวเองพระเยซูทำไหม So it is very simple. Ask yourself if you had seen Jesus doing this. เปาโลและเปโตรล่ะทำไหม What about Paul and Peter? ยอห์นทำไหม What about John? ถ้าไม่ได้ทำอย่าหาทำ If you don't see them do, just don't do. Amen ไหมฮะ Amen. แต่ไอ้ที่เขาบอกให้ทำกลับบอกว่าไม่ให้ทำ But anything at all that the Bible says, please do. People don't do. จงวางมือบนคนไข้คนป่วยแล้วเขาจะหายโรค Lay hand on the sick and they will recover. ทีนี้ล่ะไม่เชื่อ Now they don't believe. ที่บอกให้กินยาพิษแล้วเชื่อกันนัก But when they tell that don't drink the poison, they just go and do it. พอบอกให้ไปจับงูนี่ไปจับกันใหญ่เลย And when the Bible says that, oh, you can take up the serpent, oh, they just go do. ทำไมไม่ไปวางมือบ้างล่ะ But what about laying on of hands? เขาจะได้หายคุณจะได้มีคำพยาน So that people can be healed and you can have the testimony to share. หมายสำคัญนี้จะติดตามเราอยู่เสมอ Signs and wonders will follow you always. ถ้าเราทำตามพระวจนะของพระองค์ If we just practice his word โดยนามของพระองค์ถ้าเราขับผีผีมันก็จะออกไป In his name if we cast out demons they will go away ไม่ต้องเอามาให้ผมขับนะฮะ So don't bring those people to me ไม่ต้องถวายเกียรติให้กับผม You don't glorify me หากคุณรับเชื่อแล้ว If you already received Jesus as your Lord ต่อให้คุณยังไม่รับบัพติศมาในน้ํา Even though you haven't received the water baptism คุณสามารถขับผีได้ You can cast out demonเอเมนมั้ยฮะเอเมนผมไม่ได้บอกว่าการบัพติศมาในน้ำไม่สำคัญนะฮะ I'm not saying that the baptism in water is not important การบัพติศมาในน้ำไม่ได้ทำให้คุณเป็นคริสเตียนสมบูรณ์ But water baptism doesn't complete you on becoming a Christian คุณเป็นคริสเตียนสมบูรณ์เมื่อคุณเชื่อด้วยใจแล้วรับพระเยซูเป็นองค์พระผู้เป็นเจ้าด้วยปาก You are fully a Christian complete and all already when you receive Jesus Christ as your Lord and Savior. ส่วนบัพติศมาในน้ำเป็นการแสดงความเชื่อฟังคำสั่งของพระองค์ And the water baptism is how you show outwardly on how you believe in the Lord. ดังนั้นคุณจึงสามารถที่จะขับผีได้แม้คุณยังไม่ได้รับบัพติศมาในน้ำ This is why before you can receive the water baptism you still can cast out demons. เอเมนมั้ยแล้วก็คุณยังสามารถวางมือให้คนหายโรคได้ And also you can lay hands on the sick เคยมีคนมาที่คริสตจักรของเรานะฮะ Somebody used to come to our church ป้าอ้อนะฮะป้าอ้อป้าอ้อบอกว่าไม่เคยได้ยินแบบนี้ And she said I've never heard of this เขาอยู่ที่อื่นมาก่อน And she was somewhere else before ผมไม่รู้ว่าที่ไหน And I don't know where ป้าอ้อเล่าให้ฟังว่าป้าอ้อเคยได้ยินแค่ว่าเฉพาะศิษยาภิบาลเท่านั้นที่วางมือได้ And ป้าอ้อ said that she heard that only pastors alone can lay hand on the sick แต่ไม่เห็นมีใครหาย But she had never seen anyone got healed ถ้าคุณไม่ได้วางด้วยความเชื่อมันก็มีอะไรเกิดขึ้น Of course they won't get healed if you don't lay hand in faith ถ้าคุณวางเป็นพิธีมันก็ไม่มีอะไรเกิดขึ้น If you justfollow the ritual then it won't happen หมายสำคัญเหล่านี้จะติดตามผู้นั้นที่เชื่อSigns and wonders will follow those who believe. พอป้าอ้อได้เห็นว่าอ้าวฉันก็เป็นผู้เชื่อนี่นะ And so now ป้าอ้อ saw that she is a believer. เธอก็เลยเริ่มวางมือให้คนเจ็บคนป่วย So she starts laying hand on the sick. คนเจ็บคนป่วยก็เริ่มหาย And they're starting to get recovered. ชื่อเสียงป้าอ้อก็เลยเรื่องระบือออกไปไกล And so many people starting to know her more and more. ใครๆก็แห่กันมาให้ป้าอ้อวางให้ And people try to come to her and ask her to lay hand on them. และหากมันเกิดขึ้นกับป้าอ้อได้ And if it happened to her,มันก็เกิดขึ้นกับคุณได้เหมือนกัน Then it can happen to you too Amen ไหมฮะ Amen แล้วคุณจะได้มีคำพยานมากมายไปเล่าให้คนอื่นฟัง And then you will have lots of testimonies to share with others คุณไม่ได้เล่าให้คนอื่นฟังว่าคุณเป็นผู้วิเศษ And you're not telling others that you are a miracle performer แต่คุณบอกให้เขาได้รู้ว่าพระเยซูบอกให้ฉันวางฉันก็วาง
แล้วพระเยซูก็รักษาเขา But you are telling them that well Jesus told me to lay hand on the sick so I follow his commandment and they are recovering นี่เป็นสิ่งที่ศาสนาอื่นไม่มี And this is what you cannot find in other religions เพราะว่าศาสดาต่างๆล้วนตายไปหมดแล้ว Because those religious leaders died already ดังนั้นคุณจะไปทำอะไรเขาก็ไม่มารับรองอะไรทั้งสิ้น So whatever you do they cannot approve you or verify your action แต่พระเยซูเป็นขึ้นจากความตาย But Jesus alone arise he rose from the dead และพระองค์สถิตอยู่กับคุณ And he is with you และเมื่อคุณทำตามที่พระองค์สั่ง And when you follow his commandment พระองค์ก็ยืนยันคำที่คุณกล่าวแล้วก็การกระทำของคุณด้วยหมายสำคัญและการอัศจรรย์ Then he will verify your word through signs wonders and miraclesดังนั้นคุณก็จะมีคำพยานที่จะถวายเกียรติแด่พระนามของพระองค์ได้ And so this is how you have testimonies to share with others to glorify the Lord กลับไปที่เฉลยธรรมบัญญัติบทที่6ข้อ23นะฮะ Let us go back to Deuteronomy chapter 6 again ข้อที่23 Verse 23แล้วพระองค์ได้ทรงพาเราออกมาจากที่นั่นเพื่อจะทรงนำเราเข้าไปในแผ่นดินซึ่งพระองค์ทรงปฏิญาณว่าจะประทานแก่บรรพบุรุษของเราและประทานแผ่นดินนั้นแก่เรา Verse 23 Then he brought us out from there that he might bring us in to give us the land of which he swore to our fathers วันนี้เราอยู่ในแผ่นดินแห่งพันธสัญญาแล้ว Today we are in the land of covenant already the promised land ด้วยความเชื่อฟัง through faith คุณไม่ได้กำลังอยู่ในถิ่นทุรกันดารนะฮะ Sorry through obedience so you are no longer in wildernessพระเจ้าได้พาออกมาแล้วเข้าไป God has brought you out and he now has bring you in ถ้าคุณไปฟังคำสอนที่ว่าตอนนี้เราอยู่ในถิ่นทุรกันดาร So if you're listening to any teaching saying that you're still walking around in the wilderness แล้วเราจะเข้าไปในแผ่นดินแห่งพระสัญญาตอนที่เราตายไปแล้ว And one day when we die we will go to the promised landอันนั้นไม่ใช่เป็นสิ่งที่ถูกต้อง No that is not right เพราะในแผ่นดินแห่งพระสัญญานั้นมียักษ์อยู่ Because in the promised land there are giants มีศัตรูอยู่ There are enemies ในสวรรค์ไม่มียักษ์ But you know that there's no giant in heaven ในสวรรค์ไม่มีศัตรู There's no enemy in heaven เอเมนมั้ยฮะ Amen งั้นแผ่นดินที่พระเจ้าให้คุณครอบครองคือวันนี้แล้ว So the land that God wants to give you is today บนโลกนี้ต่างหากที่มีศัตรู On this earth that you still have enemies ดังนั้นเมื่อเราประกาศพระวจนะด้วยความเชื่อ And so when we declare the word of Godคุณก็มีชัยชนะเหนือศัตรูได้ Then you have victory over your enemy ยังศัตรูเอาโรคภัยไข้เจ็บใส่เข้ามา For example if your enemy tried to put in you sickness and disease แต่คุณกล่าวว่าด้วยบาดแผลของพระเยซูข้าพเจ้าได้รับการรักษาแล้ว But you said that by stripes of Jesus Christ I was healed คุณได้ทำการขับไล่ศัตรูออกจากแผ่นดินของคุณ Then you have evictThose enemies out of your land already. เพราะตอนนี้แผ่นดินสวรรค์นั้นอยู่ภายในคุณแล้ว Because right now the kingdom of heaven is in you. และเมื่อศัตรูเข้ามายุ่งกับการเงินของคุณ And when the enemy tried to bother your finance. และคุณกล่าวว่าพระเจ้าของข้าพเจ้าเป็นผู้เลี้ยงข้าพเจ้าจะไม่ขัดสน And you said that my God is my shepherd, I will not be in lack. พระเจ้าของข้าพเจ้าจะจัดเตรียมสิ่งสารพัดที่ข้าพเจ้ายังขาดอยู่นั้นจากทรัพย์อันรุ่งเรืองของพระองค์ในองค์พระเยซูคริสต์ And my God shall supply all of my needs according to his riches and glory by Christ Jesus ข้าพเจ้าจะมีเพียงพอสำหรับตัวเสมอและจะมีเกินพอสำหรับการงานที่ดีทุกอย่าง I will have enough for myself and more than enough to support any good works ข้าพเจ้าเป็นหัวไม่ใช่หางข้าพเจ้าอยู่เบื้องบนไม่ได้อยู่เบื้องล่างการงานทุกอย่างที่ข้าพเจ้าทำนั้นล้วนจำเริญขึ้น I'm above and not beneath I'm the head and not the tail anything that I put my hand upon it will be prosper คุณกำลังเปิดโอกาสให้พระเจ้าทำการอัศจรรย์ผ่านความเชื่อของคุณ This is how you are allowing God to perform miracles and bring those wonders into your life คุณกำลังขับเอาศัตรูออกจากแผ่นดินแห่งพระสัญญาที่คุณกำลังยืนหยัดอยู่ And you are evicting those enemies that are trying to stand in the promised land of yours แต่มันไม่ต้องการให้คุณเชื่อแบบนั้น But the devil doesn't want you to know and believe this มันต้องการให้คุณคิดว่าแผ่นดินแห่งน้ำนมและน้ำผึ้งไหลบริบูรณ์นั้นคือAnd the devil wants you to believe that the land that flows with milk and honey is in heaven. ตราบใดที่อยู่บนโลกใบนี้คุณจะต้องอดมื้อกินตะกะแตนบ้างท
ทุกข์ทรมานแสนสาหัสอยู่กลางแดด As long as you're still living on the earth, you are going to live day by day. You have to sometimes eat grasshoppers and you have to be burned up under the sun. โคโลสีบทที่1ข้อ13 Colossians 1:13 พระองค์ได้ทรงช่วยเราให้พ้นจากอำนาจของความมืดและได้ทรงย้ายเรามาตั้งไว้ในแผ่นดินแห่งพระบุตรที่รักของพระองค์ He has delivered us from the power of darkness and conveyed us into the kingdom of his son of his love พ้นแล้ว Now you are delivered ไม่ใช่กำลังพ้น Not delivering นั่นหมายถึงมารไม่มีอำนาจเหนือคุณแล้ว That means the devil no longer has power on you เว้นแต่คุณจะให้อำนาจนั้นแก่มัน Unless you give him that authority หลายคนถูกสอนมาให้เข้าใจว่าตัวเองเนี่ยอยู่ใต้อำนาจของมาร Many people are taught and they are still believed that they are under the power of the devil มีศิษยาภิบาลเท่านั้นที่จะสามารถขับเอาผีออกจากตัวของสมาชิกได้ Only the pastor alone has the authority to cast out demons แล้วโคโลสีข้อที่1ข้อบทที่1ข้อ13นี่หมายความว่าไงฮะ Then please explain to me in Colossians 1:13เราควรจะเลิกเอาสมาชิกมาเป็นเครื่องมือเครื่องเล่นของเราได้แล้วนะ So we need to stop trying to use the congregation as our toys เป็นหน้าที่ของเราที่จะต้องบอกให้รู้ว่าทุกคนที่อยู่ในพระคริสต์พ้นจากความมืดแล้ว It is our job to tell our congregation that every Christian is deliveredfrom the power of darkness Paul เตือนผู้ชายที่กำลังคิดจะไปล่วงประเวณี Paul told the men that was thinking about committing adultery ว่าท่านไม่รู้หรือว่าร่างกายของท่านเป็นวิหารของพระเจ้าแล้ว He said don't you know that your body is the temple of the holy living God ท่านจะไปทำบาปต่อวิหารของพระเจ้าไม่ได้ How could you sin against this temple เปาโลไม่ได้บอกท่านไม่รู้หรือว่าร่างกายของท่านเป็นวิหารของซาตานPaul did not say that. Don't you know that your body is the temple of the devil? วิหารของพระเจ้าใครอยู่ข้างในวิหารครับ If this is the temple of God, then who lives in here? พระเจ้าถูกไหมฮะ God, right? แต่วันนี้เราไม่สนใจเลยว่าเปาโลพูดว่ายังไงเราบอกสมาชิกแต่ละคนมีผีคนละ15ตัว But today, people trying to say that well, whatever God Paul said, we don't care because each and every one of you got 15 evil spirits in you. เนี่ยน้ำหนักขึ้นเนี่ยใช่ไหมเจอผีตะกละเข้าสิงเนี่ยน้ำหนักขึ้นเนี่ย You've gained your weight. It is the spirit of gluttony. คนไหนอิจฉาก็บอกนี่มีวิญญาณแห่งการอิจฉาริษยา Some people feel jealous about something and oh you have the spirit of jealousy คนไหนขี้เกียจก็บอกนี่มีผีขี้เกียจอยู่ในตัว Some people are so lazy they said oh you have the spirit of laziness ตกลงมนุษย์มันมีผีกี่ร้อยตัวเนี่ย So how many demons can a man have in him ถ้าเราอ่านกาลาเทียบทที่5มันก็จบเรื่องแล้ว If we read in Galatians 5 then there's no problem anymore เปาโลเรียกอาการเหล่านั้นว่าเป็นการงานของเนื้อหนัง Because Paul called those activities and those likes as the work of the flesh ไม่ใช่การงานของวิญญาณชั่ว Not the works of the devil การงานของวิญญาณชั่วก็คือแค่มาล่อลวงคุณไม่ให้เชื่อพระวจนะเท่านั้นเอง The work of the devil is just to lie to you so that you will not believe in the word of God มันไปหาอาดัมกับเอวาแล้วก็ไปล่อลวงเกี่ยวกับถ้อยคำที่พระเจ้าได้ตรัสเอาไว้แล้ว The devil went to Adam and Eve and they lied to them and enticed them saying that well this is not what God's saying เอาพระวจนะมาบิดเบือนนั่นคือการงานของมัน They used the word of God and twist a little that is how he works แล้วเมื่อมันมาหาพระเยซู And when he came to Jesus มันใช้ไม้เดิมเลย He used the same trick มันใช้พระวจนะแล้วมาบิดเบือน He used the word of God and twist a littleดังนั้นถ้ามันจะมาหาคุณ So if he is to come to you มันก็จะมาด้วยวิธีเดียวกันนั่นแหละ He will come with the same method จริงเหรอที่พระคัมภีร์บอกไว้แบบนี้ Is it true that the Bible is saying this ไม่จริงหรอก You know it's not true ให้ทำตรงกันข้ามดีกว่า You just do the opposite เอเมนไหมฮะคุณเคยโดนล่อลวงใจแบบนั้นไหม Have you ever been tempted to do something a little out of the word of God
จริงเหรอที่พระเจ้าบอกว่าให้ยกโทษให้กับเขาเนี่ย Is it true that God really means to forgive all? ยกโทษให้มันง่ายๆได้ยังไง How can you easily forgive such person? คนแบบนี้มันต้องโดนประจานซะหน่อย This kind of person has to be made known in public. มันต้องโดนกระทืบซะหน่อยนะ He has to be punched and kicked. เคยมีความรู้สึกแบบนี้ในความคิดของเราไหมฮะ Have you ever had this thought in your head?มารมันก็อยู่ใกล้กว่าที่เราคิดไว้นะ The devil is so close to you than you think ดังนั้นมันเป็นพ่อแห่งการมุสาสิ่งนี้มันทำได้คือมันเอาพระวจนะมาบิดเบือนแค่นั้นเอง So he is the father of lies What he can do is just using the word of God and twist a little ปัญหาเกือบ 100% มันมาจากเนื้อหนังของเราอยู่แล้ว But most of the time when we have problem it comes from our flesh ถ้าเราเอาแต่ไล่ผีไล่ผีไล่ผีแต่ไม่จัดการกับต้นตอของเนื้อหนังมันก็ไม่มีประโยชน์อะไร And all we do is trying to cast out demons after demons then we would not be able to overcome anything because we don't change our behavior เหมือนอย่างรถที่ยางแตก It's like when you have a flat tire คุณเรียกช่างมาแต่ช่างไปเปลี่ยนหม้อน้ำให้คุณ And you call out the mechanic and the mechanic change the หม้อน้ำอ่ะ radiator the radiator for you แล้วรถมันจะวิ่งต่อได้ไหมครับ Then do you think your car can continue to run คุณไปแก้ผิดที่ No you fix the wrong problem ถ้าคุณไม่จัดการกับเนื้อหนังของคุณ If you don't take care of your own flesh นิสัยของคุณก็เหมือนเดิมทุกอย่าง Then your behavior will be just the same ต่อให้คนมาขับผีคุณออก 48,000 ล้านตัว Even though a man may say to you that I have cast out 48 million demons out of you already อัครทูตเปาโลบอกว่าไงครับ What did the apostle Paul say ในฉบับภาษาไทยบอกว่าข้าพเจ้าทุบตีร่างกายของข้าพเจ้าให้มันแข็งจนอยู่มือแต่จริงๆแล้วข้าพเจ้าบังคับร่างกายของข้าพเจ้าให้ตกเป็นทาสเพื่อที่ข้าพเจ้าเมื่อได้ประกาศพระวจนะไปแล้วข้าพเจ้าจะได้ไม่เป็นคนที่ใช้การไม่ได้ The Apostle Paul said that I control myself and put my body under so that I can go out and preach the gospel and I will be useful person ท่านบังคับร่างกายตัวเอง So he took control of his own body ท่านไม่ได้ให้ร่างกายของท่านบังคับท่าน He did not allow his flesh to tell him where to goหากร่างกายบอกให้ท่านเกลียดชังใครสักคนหนึ่ง If his body tells him to hate somebody ท่านจะบังคับร่างกายแล้วท่านจะรักเขา He will take control of his body and he will tell it to love that person และท่านสามารถเดินในความรักของพระเจ้าได้โดยไม่ต้องให้ใครมาขับผีออกจากตัวท่านเลย And he can walk in love without having anybody to cast out demon from him แต่ถ้าเกิดคุณแก้ผิดจุด But if you fix the wrong place ไปให้คนขับผีออกจากคุณ You ask anyone to come and cast out demon from you ข้อเสียอันแรกก็คือคุณจะคิดว่าคุณมีผีThe first downfall is that you will believe that you have demon. และเพราะคุณเชื่อแบบนี้นั่นเองคุณก็จะเริ่มมีประสบการณ์กับผี And when you start to believe that you have demons, you will start to experience that demon. ทั้งที่ก่อนหน้านี้คุณนับถือศาสนาอื่นคุณไม่เคยมีประสบการณ์เลย And you know that when you believed in other religions before you believed in Jesus, you did not have problem with this.โดนผีเข้าตอนมาเป็นคริสเตียนนี่แหละ But after you believe in Jesus now you have demons เพราะคุณอยู่ศาสนาเดิมเขาไม่เคยบอกเลยว่าคุณโดนผีเข้า Because when you believed in other religions they did not tell you that you have demons in you คุณมาฟังเรื่องโกหกในโบสถ์นั่นแหละ So when you come to church you listen to lies และในที่สุดความกลัวก็ได้เกิดขึ้น And then you're starting to have fear building up in you ผมเคยถามคนคนหนึ่งซึ่งหน้าที่การงานก็ดี I asked a person long time ago and he had very good career in his life น่าแปลกที่เขาบอกว่าเขามีผีอยู่7ตัวIt is so amazing to me that he said he had 7 demons in him. แล้วผมถามว่าอ้าวแล้วมีมานานหรือยัง And I asked him how long have you had it? เขาบอกว่าก็มีมานานแล้ว He said, "Well, since long time ago." ผมก็เลยถามว่าอ้าวแล้วทำไมไม่ขับออกไป So I asked him, "Why did you not cast it out?" เขาบอกเขาให้ศิษยาภิบาลขับไปแล้วแต่พอวันพฤหัสบดีมันก็กลับเข้ามาใหม่He said that, well, I asked my pastor to cast out those demons already, and he did. But on Thursday, those demons came back to me. หน้าที่การงานก็ดีการศึกษาก็ดีไม่น่าจะเชื่ออะไรแบบนั้นได้เลย He had good career. He had good education. It's just so waste that he believed in something like this. ข
ขอบคุณพระเจ้านะครับที่ความจริงของพระเจ้าจะทำให้เราเป็นไทย Thank God because the truth from God's word will set us free เอาละจากโคลสีบทที่1ข้อ13เราพ้นมาแล้ว So according to Colossians 1:13 we are delivered ส่วนหนังสือที่ผมเล่าให้คุณฟัง And the book that I told you before this สมมติว่ามี300หน้า Let's say it had 300 pages 300หน้าพูดแต่เรื่องผีตลอดเวลา All 300 pages talk about how demon just tortured him แล้วก็เธอก็ให้คนขับผีออกจากเธอตัวแล้วตัวเล่าก็ไม่หมดสักทีกลับเข้ามาใหม่อยู่เรื่อยๆ And she kept asking people to cast out those demons one goes one come in one go one comes in it's just never end หลังจากถวายเกียรติแด่ผีไป300หน้าแล้วหน้าสุดท้ายก็มาบอกขอบคุณพระเจ้าตอนนี้ฉันหายแล้ว After she glorified the devil for 300 pages at very end of the page 300 she said glorify God but now I'm healed นั่นไม่ใช่การเป็นพยานฝ่ายพระองค์ That is not how you testify on his side เป็นพยานฝ่ายพระองค์ The way that you can give testimony on his side บอกสั้นๆก็พอJust make it simple. เมื่อก่อนฉันเป็นคนโมโหร้าย I used to be a furious person. ชอบขว้างข้าวของ I like to throw things at people. จิกหัวสามีตก I grab my husband by the hair and then I will hit him. ฉันไปหาจิตแพทย์มามากมายแล้วไม่มีใครรักษาได้ I visited many psychiatrists and none of them could help me. จนกระทั่งได้มาที่คริสตจักร Abundant Life. Until I come to Abundant Life Church.และได้ฟังพระวจนะ And I hear the word of God ที่สอนให้ฉันรักสามี And I've heard that I should love my husband และให้ฉันอยู่ใต้สิทธิอำนาจของสามี And I should be under the authority of my husband และนับตั้งแต่นั้นเป็นต้นมา And since then ฉันก็เลิกจิกหัวสามีตบ I stopped grabbing him by the hair and slap him เลิกเขี้ยงขว้างปาเข้าของ I stopped throwing things at him สามีก็เลยตามฉันมาเชื่อพระเจ้าด้วย And so now my husband followed me to church and he now is a believer และทุกวันนี้ฉันมีความสุขมาก Now I am very happy ชีวิตครอบครัวของฉันเหมือนสวรรค์บนโลก And my family is like heaven on earth นี่แหละคือคำพยาน This is a testimony Amen ไปฮะถวายเกียรติแด่การอัศจรรย์ที่พระเจ้าทำในชีวิตของเรา You need to glorify give credit to theMiracles that God has performed in your life. และเล่าให้เขาฟังว่าปัจจุบันเพราะคุณอยู่ในแผ่นดินของพระเจ้าชีวิตคุณดีขนาดไหน And tell them of now that you are in the kingdom of heaven, how good is your life? คุณพ้นจากอำนาจแห่งความมืดแล้ว And you are delivered from the power of darkness. ความโกรธไม่สามารถครอบงำคุณได้แล้ว Anger can no longer have control over you. คุณสามารถควบคุมอารมณ์ความรู้สึกของคุณได้ And you can take control of your own emotion.เชื่อไหมว่าทุกวันนี้มีหลายคนทำลายคำพยานตัวเอง Did you know that there are so many people trying to destroy their own reputation and testimonies? เขาปรี๊ดแตกตลอดเวลา Because they got furious all the time. และคราวนี้เป็นการปรี๊ดแตกผ่านสื่อด้วย And now they can do it publicly. การปรี๊ดแตกเวลาอยู่กับคนไม่กี่คนก็ทำลายคำพยานต่อหน้าคนไม่กี่คน Getting furious in front of a few people, of course, you ruin your own reputation before a few people.แต่ปรี๊ดแตกผ่านโซเชียลมีเดียคนจำนวนมากได้เห็นออกคริสเตียนเขาเป็นแบบนี้ But when you vent out all of your feelings and your opinion in the social media now everybody sees that oh a Christian is being this way คนก็จะเห็นว่าคุณก็ยังไม่พ้นจากอำนาจของความมืด And they see that you are still under the control of darkness กลับไปที่เฉลยธรรมบัญญัติบทที่6ข้อ24นะครับ So let us go back to Deuteronomy 6ข้อ24และ25 verses 24 and 25พระเจ้าทรงบัญชาให้เรากระทำตามกฎเกณฑ์เหล่านี้ทั้งสิ้นคือให้ยำเกรงพระเยโฮวาห์พระเจ้าของเราเพื่อเป็นผลดีแก่เราเสมอเพื่อพระองค์จะทรงรักษาชีวิตของเราไว้ให้คงอยู่ดังทุกวันนี้ถ้าเราทั้งหลายจะระวังที่จะกระทำตามพระบัญญัตินี้ต่อพระเยโฮวาห์พระเจ้าของเราดังที่พระองค์ทรงบัญชาเราไว้ก็จะเป็นความชอบธรรมแก่เราทั้งหลายAnd the Lord commanded us to observe all these statutes, to fear the Lord our God, for our good always,
that he might preserve us alive as it is this day. Then it will be righteousness for us if we are careful to observe all these commandments before the Lord our God as he has commanded us. คำพยานคืออะไรครับ What is the testimony? 1. เล่าว่าสภาพคุณในอดีตเป็นอย่างไรแล้วปัจจุบันเป็นอย่างไร Number 1. You tell them how you used to be and now how you are.พระเจ้าทำการอัศจรรย์ใดแก่ชีวิตของคุณบ้าง What are the miracles that God has done for your life? และอย่าลืมไปถึงจุดที่พระเจ้าสอนอะไรคุณบ้าง And go to the place where you tell them how God teaches you. เพราะจากข้อ24และ25ได้พูดถึงกฎเกณฑ์ของพระเจ้านั่นเอง Because verses 24 and 25 are talking about God's command you. ทุกวันนี้ผมจะแบ่งปันข้อพระคัมภีร์แล้วก็เป็นการสรุปข้อพระคัมภีร์แล้วก็แชร์ในSocial media, right? Today, I will make a small little note talking about how I summarize the Word of God in the teaching and then I will share it on social media. And it is about the statutes of the Lord. About love. Did you know that there are many people who are not Christian yet? They used to be my classmates. Some of them, they are seniors. Some of them are junior. Come and กด like ข้อความเหล่านี้อยู่ทุกวันนี้ They still come to my page and they click like on those photos. แน่นอนพวกเขาได้เห็นว่าอดีตผมเป็นยังไง Of course, they used to see how I was.และเขาได้เห็นว่าทุกวันนี้ผมเป็นอย่างไร And now how I am today และผมแชร์เรื่องการอัศจรรย์ของพระเจ้าอยู่เสมอ And I will share about the miracles that God has performed แต่ผมก็จะแชร์เรื่องกฎเกณฑ์ของพระเจ้าด้วยเหมือนกัน And also I will share about God's commandments and statutes นั่นคือกฎเกณฑ์ของความรักของพระเจ้านั่น And that is the law of love และสิ่งนี้แหละที่จะทำให้คนเข้าหาพระเจ้า This will help people to get closer to the Lord เพราะคนในโลกนี้เข้าใจว่าพระเจ้าโหดร้าย Because people of the world believe that God is so angry อะไรอะไรเกิดขึ้นกับพระเจ้าหมด Anything bad happen is by God สงครามเกิดขึ้นก็เพราะพระเจ้า Wars that's by God พี่น้องครับสิ่งเหล่านี้มันจะไม่เกิดขึ้นเลยถ้ามันไม่มีมนุษย์ Bad things will never happen if there's no human รัสเซียกับยูเครนเขาลบกันไม่เกี่ยวอะไรกับพระเจ้านะ Russia and Ukraine they fight one another is not because of God ปัญหาส่วนใหญ่มาจากมนุษย์ So most of the time problems come because of human จะหยุดได้หรือหยุดไม่ได้อยู่ที่มนุษย์นั่นเอง Whether or not you can stop it is because of you by you เหมือนการงานฝ่ายเนื้อหนังในชีวิตคุณน่ะ It's like the work of your own flesh อย่างเช่นความโลภ For example greed มันอยู่ที่พระเจ้าหรืออยู่ที่คุณที่หยุดมัน Is itBecause of God or because of you that you can stop it. ถ้าคุณไม่หยุดมันคุณก็จะดำเนินชีวิตต่อด้วยความโลภ If you don't stop it, then you will continue living this life in greed. พระเจ้าจะปล่อยให้คุณใช้ชีวิตตามเสรีภาพที่พระองค์ให้ God is just going to allow you to continue living this life according to the liberty that He has given you. แล้วคุณต้องเก็บเกี่ยวเอาผลที่เกิดขึ้นจากการงานฝ่ายเนื้อหนังของคุณ But also you have to reap.The result of what you do in your own flesh. นี่คือสาเหตุที่พระองค์ต้องการให้คุณเชื่อฟังพระองค์ This is why he wants you to obey him. Amen ไหมครับ Amen. นั้นเป็นหน้าที่ของเราที่จะต้องให้คนในโลกได้รู้ว่าพระเจ้าเป็นความรัก So it is our job to let the world know that God is love. เพราะคนมองพระเจ้าผิด Because people misunderstand him.คนนึกว่าพระเจ้าเป็นคนทำสิ่งร้ายๆที่เกิดขึ้น People believe that all the bad things we see in the world is because of God มีคนถามคำถามผมนะฮะ Somebody asked me this ว่ามีคนมาถามเขาว่าถ้าพระเจ้าดีแล้วทำไมปัญหาเกิดขึ้นมากมายในโลกนี้ He asked me he said that well somebody asked him to ask me again that how come there are so many problems in the world today if God is real สงครามคนตายไปมากมายThere are wars and people die, millions of them. แล้วก็มีเด็กกำพร้าเกิดขึ้นมากมาย And there are many orphans in the world. ผมเองก็ตอบไปว่าถ้ามีใครมาถามผมแบบนี้ I would just answer him this way that, well, if somebody came to me and asked me this question, ผมก็จะถามคนนั้นกลับไปว่า I would ask them back. ทำไมไม่โทษสิ่งศักดิ์สิทธิ์ของพวกคุณบ้างล่ะ How come you never blame your religious leaders? เพราะว่า
คุณก็อ้างนี่ว่าสิ่งศักดิ์สิทธิ์ของคุณเนี่ยยิ่งใหญ่กว่าพระเจ้าของผมอีก because you keep saying that your deity is higher than our God เพราะพระเยซูอยู่แค่สวรรค์ชั้นที่3 they said that Jesus lived on the third level of heaven ส่วนได้ข่าวว่าพวกเขาอยู่สวรรค์ชั้นที่7นี่ but they said that their religious leaders or whatever their deity lives on the seventh level of heaven แล้วทำไมพระเจ้าชั้นที่3นี่ต้องมารับผิดชอบกับสิ่งที่เกิดขึ้นบนโลกนี้ล่ะ Since that one is higher how come the third level God has to be responsible for all these problems ทำไมไม่ขึ้นไปถามชั้น7ล่ะ How come you don't go ask those who live on the seventh floor ว่าทำไมถึงปล่อยให้สิ่งเหล่านี้เกิดขึ้น That why did he let this thing happen โดยมากคนที่ถามแบบนี้ไม่ได้อยากรู้จักพระเจ้าของเรา Usually people ask this question they don't want to know our God เขาแค่อยากจะดูถูกความเชื่อของพวกเราแค่นั้นเอง They just want to express their hate and they want to look down on our God and our belief ดังนั้นเราจำเป็นที่จะต้องให้พระเจ้านำเราด้วยว่าเราควรที่จะตอบอย่างไร So that's why we need to ask God for wisdom on how we cananswer them บางครั้งพระเยซูใช้คำถามเดิมเนี่ยถามพวกเขากลับและทำให้พวกเขาตาสว่าง Sometimes Jesus has to ask the same question back to those people so that they can understand เอเมนมั้ยครับเอเมนงั้นอย่าลืมแบ่งปันกฎของพระเจ้าเพราะกฎของพระเจ้าเป็นกฎแห่งความรัก So do not forget to share God's statutes because we know that it is the statutes of love แล้วคนจะได้รู้จักพระเจ้าว่าพระองค์ทรงเป็นความรัก And people will get to know that God is love เราจะจบกันที่1เทสโลนิกาบทที่2ข้อที่11ถึง13นะครับ Let us go to 1 Thessalonians 2 verses 11 through 13 and we will end here ดังที่ท่านรู้แล้วว่าเราได้เตือนสติหนุนใจและกำชับท่านทุกคนดังบิดากระทำต่อบุตรเพื่อให้ท่านประพฤติอย่างสมควรต่อพระเจ้าผู้ทรงเรียกท่านให้เข้ามาในแผ่นดินและพระสิริของพระองค์เราขอบพระคุณพระเจ้าเสมอเพราะว่าเมื่อท่านทั้งหลายได้รับพระวจนะของพระเจ้าซึ่งท่านได้ยินจากเราท่านไม่ได้รับไว้อย่างเป็นคำของมนุษย์แต่ได้รับไว้ตามความเป็นจริงคือเป็นพระวจนะของพระเจ้าซึ่งกำลังทำงานอยู่ภายในท่านทั้งหลายที่เชื่อ 1 Thessalonians 2 verses 11 through 13 As you know how we exhorted and comforted and charged every one of you as a father does his own children that you would walk worthy of God who calls you into his own kingdom and glory For this reason we also thank God without ceasing because when you received the word of God which you heard from us you welcomed itNot as the word of men, but as it is in truth, the word of God, which also effectively works in you who believe. ข้อพระคัมภีร์ตอนนี้เกี่ยวข้องอะไรกับเฉลยธรรมบัญญัติบทที่6ข้อ24และ25ครับ What does it have to do in Deuteronomy 6 verses 24 and 25? ในข้อ24และ25ได้พูดถึงกฎเกณฑ์ของพระเจ้าและการประพฤติตามกฎเกณฑ์นั้น Because in verses 24 and 25 in Deuteronomy 6 it is taught.It is talking about the statutes of the Lord and how we follow practice. ซึ่งจะเป็นผลดีแก่เรา And that will give us good benefits. เพื่อพระองค์จะทรงรักษาชีวิตของเราไว้ให้คงอยู่ And he can help preserve our life. แล้วก็จะเป็นความชอบธรรมแก่เราทั้งหลาย And it will become our righteousness. ดังนั้นสำหรับใน1เทสโลนิกานี้ก็เช่นกัน AndThe same way in 1 Thessalonians 2. เมื่อคนเหล่านี้ได้รับเอาพระวจนะของพระเจ้าผ่านทางเปาโลแล้วถือว่านี่คือพระวจนะของพระเจ้า When these people received the word of God through Paul and lifted up as high as the word of God because they know it is the word of God. และประพฤติตาม And they practice it. ทราบได้ไงว่าพวกเขาประพฤติตาม How do we know that they practiced? ท่านบอกว่าซึ่งกำลังทำงานอยู่ภายในท่านทั้งหลายที่เชื่อ The Bible says that.It is effectively works in you who believe. เมื่อคุณประพฤติตามพระวจนะจะทำงานภายในคุณ When you practice, then the work of God, the word of the Lord will be effective in you. คุณอยากมีประสบการณ์กับผลดีที่เกิดขึ้นจากพระวจนะไหมฮะ Do you want to experience good results from following the word of God? ให้ลงมือปฏิบัติแล้วคุณจะเห็นผล Then start practicing it, and you will see the result. ดังนั้นการเป็นพยานให้กับพระองค์คุณจำเป็นที่จะต้องพูดถึงกฎเกณฑ์ของพระเจ้า So being a witness to the Lord you need to talk about his statutes และผลดีที่เกิดขึ้นในชีวิตของคุณ And good results to receive from practicing that อย่างเช่นคุณอาจจะเคยเป็นคนที่โมโหร้ายมาก่อน For example if you used to be a furious person แล้วคุณก็เล่าให้พวกเขาฟัง And you tell them
ขอบคุณพระเจ้าสำหรับคำสอนเรื่องความรักของพระองค์ Thank God for the teaching on love เมื่อก่อนฉันเป็นคนที่โมโหร้าย I used to be a furious person ทำร้ายทุกคนทั้งในและนอกบ้าน I hurt people in and outside of my house ฉันดุยิ่งกว่าโดเบอร์แมนอีก And I was so furious more than a Doberman แต่ตั้งแต่ฉันได้รับพระวจนะของพระเจ้ามา But since I received the word of God into my life ตั้งแต่ฉันไป Abundant Life มา Since I go to Abundant Life Churchฉันก็เริ่มที่จะอ่อนโยนลง I'm starting to be more gentle เพราะพระวจนะเป็นน้ำที่ชำระของเก่าออกจากฉัน Because the word of God is like water to cleanse me from all those bad things ฉันกลายเป็นคนที่อดทนนานและกระทำคุณให้ Now I suffer long and I'm being kind ตอนนี้ฉันไม่อิจฉาใครแล้วนะ I do no longer envy anyone ฉันก็ไม่อวดเรื่องความเก่งกาจอะไรของฉันอีกต่อไป And I'm not puffed upฉันไม่หยิ่งผยอง I'm not arrogant ฉันไม่ช่างจดจำความผิด I don't remember wrongs ไม่เหมือนเมื่อก่อน Unlike the before ฉันก็ไม่หยาบคาย And I'm not rude ฉันไม่ฉุนเฉียว I'm not furious ฉันไม่ฉันไม่ยินดีเมื่อได้ยินเรื่องของอะไรที่มันไม่ดีที่มันเกิดขึ้น I'm not rejoiced when I see bad things happen แต่ฉันยินดีเวลาฉันได้ยินเรื่องดีๆเกิดขึ้น But I rejoice when I see good things happen ฉันมีความหวังในตัวของเขาอยู่เสมอ I always have hope in those people ฉันมีความเชื่อในส่วนดีของเขาอยู่เสมอ And I believe the good in them และฉันทนได้ทุกอย่างแม้ความผิดของคนอื่น And I can put up with anything even their wrongs และความรักที่ฉันมีต่อผู้อื่นก็ไม่ได้สูญสิ้นไป And the love that I have for others never fail เนี่ยตั้งแต่ฉันมาเชื่อพระเจ้าชีวิตฉันเปลี่ยนไปแบบนี้ So since I believe in God my life has turned ตอนนี้ฉันไม่มีศัตรูแล้ว Now I have no enemy ฉันรักทุกคน I love everyone พี่น้องถ้าเกิดคุณเล่าคำพยานแบบนี้ If this is how you share your testimony ใครๆก็อยากได้สิ่งที่คุณมีOne would want what you have. เพราะโลกนี้อยู่ในความมืด Because this world is in darkness. ตาต่อตาฟันต่อฟัน It's an eye for an eye, a tooth for a tooth. ฉันจะต้องเล่นงานมันให้หนักกว่าที่มันเล่นงานฉัน I need to hurt them even harder than how they hurt me. แล้วเขาก็อยู่ในความมืดทึบ And then they live in a true darkness, dark place. เขาหาทางออกไม่ได้ And there's no way out for them. มีคนมากมายต้องอาศัยจิตแพทย์อยู่ทุกวันนี้ People that they need to go to psychiatrist today. เขาต้องหาใครทั้งคนที่พาเขาออกไปสู่ความThey're looking for somebody to lead them out of that darkness. แต่สำหรับเรา But for us, ที่มีพระวจนะของพระเจ้า who have the word of God, มีกฎเกณฑ์แห่งความรักของพระองค์ we have the statutes of love. พระวจนะทำให้จิตของเราเป็นจิตที่สมบูรณ์ The word of God help complete and to help perfect our mind. เราไม่ต้องไปหาจิตแพทย์อีกต่อไป We do no longer have to go to psychology. เพราะพระองค์ยิ่งใหญ่กว่าจิตแพทย์ Because he is greater than those psychologists or psychiatrists. พระองค์เข้ามาอยู่ในชีวิตของเราแล้ว And he is now in our life. พระองค์มาเพื่อที่จะสอนและนำเราไปสู่ความจริงทั้งมวล He is here to help us and lead us into all truth. พระเจ้าจะใช้คุณต่างหากที่ทำหน้าที่เป็นจิตแพทย์ให้คนอื่น So God is going to use you to be a psychologist to somebody else. Amen. Amen. ดังนั้นขอสรุปในวันนี้นะครับ So to sum this up, การเป็นพยานให้กับพระองค์ to testify for him เป็นหน้าที่หลัก is our main job. และเราต้องรู้วิธีที่จะทำให้ได้ And we need to know the method. เหมือนอย่างถ้าเกิดคุณจ้างใครสักคนมาทำความสะอาดบ้าน Just like when you hire somebody to clean your house.เมื่อเขามาถึงแล้วเขาก็ใช้เครื่องดูดฝุ่นไม่เป็น When they come and they don't know how to use a vacuum cleaner เขาถูพื้นไม่เป็น And they don't know how to mop the floor มันก็เสียเวลาเปล่า It's just a waste of time พระเจ้าใช้พวกเราทุกคนให้ไปเป็นพยานฝ่ายพระองค์ God sends us out so that we can testify about him ดังนั้นเราควรจะมีความรู้ความชำนาญ So we need to have the experience and we need to be skillful and know how to do it เราควรจะพร้อมอยู่เสมอที่จะเป็นพยานฝ่ายพระองค์ We need to always be ready so that we can testify about him เราสามารถเริ่มได้ And we can start โดยการบอกว่าเมื่อก่อนเราเป็นคนยังไง By saying that we used to be something พระเจ้าทำการอัศจรรย์อย่างไรที่เปลี่ยนเรามาเป็นอย่างทุกวันนี้ But how God performed miracles in our life that he has turned us overพระองค์ทำอัศจรรย์อย่างไรในชีวิตของเราบ้าง How he performed miracles in our life แล้วเราก็พูดถึงกฎเกณฑ์แห่งความรักของพระองค์ And then we talk about his commandment of love และที่สำคัญที่สุด And most importantly พระเยซูคริสต์
มาทำไม Why did Jesus come? ทำไมต้องไปที่กางเขน Why did he has to go to the cross? ทำไมต้องตายและเป็นขึ้นจากความตาย Why did he have to die and rose again? และตรงนี้แหละที่จะนำคนไปสู่ความรอดได้ This will help lead people to salvation. Amen ไหมครับ Amen. ให้เรายืนขึ้นร่วมกัน Let us stand up together.ให้เรากลับตามนี้นะครับขอบคุณพระบิดาเจ้า And let us say this Thank you Father สำหรับความรักของพระองค์ For your love สำหรับความยิ่งใหญ่ของพระองค์ For your greatness ที่ทรงสำแดงในชีวิตของลูก That expressed through my life ลูกจะเป็นพยานฝ่ายพระองค์ I will testify about you ลูกจะไม่ลืมพระราชกิจอันมีพระคุณทั้งสิ้นของพระองค์ I will never forget all of your benefitsลูกจะไม่ลืมว่าเมื่อก่อนลูกเป็นคนอย่างไร I will never forget how I used to be แล้ววันนี้ลูกได้กลายมาเป็นคนอย่างไร And how I have been turned around by you ลูกจะเล่าคำพยานของพระองค์อยู่เสมอ I will always testify about you เพราะลูกรักคำพยานของพระองค์ Because I love your testimonies ลูกจะเล่าถึงการอัศจรรย์แต่ละอย่าง I will tell them about the miracles ลูกจะพูดถึงกฎเกณฑ์แห่งความรักของพระองค์ I will talk about the law of love และท้ายที่สุดAnd in the end, ลูกจะประกาศถึงพระนามของพระเยซู I will proclaim the name of Jesus. พระบุตรองค์เดียวของพระองค์ Your only son. ที่มาตายเพื่อลูก That died for me. และเป็นขึ้นจากความตาย And he rose again. และเป็นทางเดียวไปสู่สวรรค์ And he's the only way for me to go to heaven. ขอพระองค์ประทานใจกล้าหาญ Please give me boldness. ประทานโอกาส And opportunities. และความกล้าAnd courage ที่ลูกจะประกาศถ้อยคำของพระองค์ That I can share your word ในชีวิตประจำวัน On my daily basis ลูกจะไม่ละอายเกี่ยวกับข่าวประเสริฐ I will not be ashamed of your gospel เพราะข่าวประเสริฐคือฤทธิ์อำนาจ Because your gospel is power ให้กับทุกคนที่เชื่อ To everyone who believe ลูกขอบคุณพระองค์ I thank you Lord ในพระนามพระเยซูคริสต์ In Jesus name Amen Amen ที่ชมผ่านทางวิดีโอนะครับวันนี้คุณได้ฟังข่าวประเสริฐแล้วและถ้าคุณพร้อมแล้วที่จะเชื่อในองค์พระเยซูคริสต์นะครับผมขอเชิญคุณอธิษฐานตามนี้นะครับพระบิดาเจ้าลูกขอติดตามพระองค์ลูกขอตัดออกจากชีวิตเก่าโดยการเชื่อและวางใจในเครื่องบูชาเดียวนี้นั่นคือชีวิตขององค์พระเยซูคริสต์ที่ได้ตายเพื่อลูกบนไม้กางเขนและพระองค์ได้ชุบพระองค์ให้เป็นขึ้นจากความตายในวันที่3ลูกเชื่อพระคริสต์ได้ไถ่ลูกแล้วพระองค์ได้แบกบาปไปจากชีวิตของลูกแล้วพระเยซูเจ้านับตั้งแต่นี้เป็นต้นไปลูกจะติดตามพระองค์ลูกจะขอเป็นทาสของพระองค์ให้พระองค์เป็นเจ้านายของลูกนับตั้งแต่วันนี้เป็นต้นไปขอบคุณพระบิดาเจ้าที่ประทานความรอดให้กับลูกลูกรับไว้แล้วเดี๋ยวนี้แล้วลูกจะดำเนินกับพระองค์ตลอดไปในพระนามพระเยซูคริสต์เอเมนท่านี้เป็นคำอธิษฐานที่มาจากหัวใจของคุณนะครับวันนี้คุณได้รับการชำระให้บริสุทธิ์แล้วแล้ววันนี้คุณได้เป็นลูกของพระเจ้าแล้วนะครับผมอยากจะขอให้คุณได้ไปหาคริสตจักรที่สอนพระวจนะของพระเจ้าที่อยู่ใกล้บ้านคุณก็ได้นะครับแล้วก็ไปที่นั่นแล้วก็สัตย์ซื่ออยู่ที่นั่นเป็นประจำสำหรับท่านใดก็ตามที่ต้องการรับการรักษาข่าวดีคือพระเยซูรักษาคุณแล้วเหลือแต่เพียงคุณต้องเชื่อเท่านั้นเองว่าพระองค์ได้รักษาคุณแล้วโดยบนไม้กางเขนพระองค์ได้แบกความเจ็บไข้และหอบเอาโรคนี้ไปงั้นขอให้คุณเชื่อว่าในวันนี้คุณไม่จำเป็นต้องป่วยอีกต่อไปแต่ผมจะอธิษฐานให้กับคุณขอให้คุณวางมือในส่วนที่คุณเจ็บป่วยและให้เชื่อว่าเมื่อเราอธิษฐานแล้วคุณเชื่อว่าเป็นไปตามนั้นฤทธิ์เดชของพระเจ้าจะทำงานในร่างกายของคุณแล้วหลังจากนั้นขอให้คุณแสดงความเชื่อออกมานะครับราวกับว่าคุณหายแล้วให้ขยับทำในสิ่งที่คุณทำไม่ได้ในพระนามพระเยซูคริสต์เราสั่งให้โรคทั้งสิ้นที่อยู่ในกายของคนเหล่านี้จงออกไปจากร่างกายของเขาในเวลานี้เราสั่งให้โรคทั้งหมดจงออกไปแล้วไม่ต้องกลับมาอีกในพระนามพระเยซูคริสต์เอเมนเอาละครับผมอยากจะขอให้คุณนะฮะกล่าวดังนี้นะครับขอบคุณพระเจ้าลูกได้รับการรักษาแล้วด้วยบาดแผลของพระคริสต์ลูกหายแล้วลูกไม่ได้กำลังจะหายแต่ลูกหายแล้วลูกได้รับแล้วขอบคุณพระองค์ในพระนามพระเยซูคริสต์อยากให้คุณลุกขึ้นและทำสิ่งที่คุณทำไม่ได้นะครับ
เอาละครับผมอยากจะให้คุณได้เขียนมาเล่าให้เราฟังนะครับถึงประสบการณ์ชีวิตของคุณนะครับไม่ว่าคุณจะได้รับการรักษาหรือว่ารับความรอดเขียนมาตามที่อยู่ที่อยู่ด้านล่างนี้ขอพระเจ้าอวยพรครับสวัสดีครับ